할렐루야, 새누리 수요예배 오신 여러분 환영합니다. 이 시간 이 자리에 함께 계시지 못한 분들, 또 온라인으로 하나님을 또 사랑하는 마음으로 같이 예배하고 계시는데요. 하나님께서 그 자리에 함께 계십니다. 이 시간 첫 찬양으로 우물가의 여인처럼 찬양하실 텐데요. 우리 안에 하나님으로부터 오지 않은 많은 생각들, 두려움들, 또 걱정들, 이 모든 것들 다 내려놓고 오직 하나님의 은혜와 사랑으로 채워달라고 간절히 원하는 마음으로 찬양 같이 부르시겠습니다. 우물가의 여인처럼 난 구했네. 헛되고 헛된 것들을 그때 주님 하신 말씀 내 세매와 생수를 마셔라. 많고 많은 사람들이 찾았었네. 헛되고 헛된 것들을 주 안에 감추인 법에 세상 것과 난 비길 수 없네. 오 주님 채우소서. 나의 잔을 높이 듭니다. 하늘 양식 내게 채워주소서. 넘치도록 채워주소서. 이 시간 다 같이 간절히 원하는 마음으로 많고 많은 사람들이 찾았었네. 헛되고 헛된 것들을 주 안에 감추인 몸에 세상 것과 난 비길 수 없네. 오 주님 채우소서. 나의 잔을 높이 듭니다. 하늘 양식 내게 채워주소서. 넘치도록 채워주소서. 오 주님 채우소서. 나의 잔을 높이 듭니다. 하늘 양식 내게 채워주소서. 넘치도록 채워주소서. 아멘. 이 시간 하나님께서 우리의 간구를 들으셔서 우리의 마음을 주님의 은혜로 가득 채우실 것을 믿습니다. 이 시간 한 번 더 이 찬양 부르실 때는 우리 주변에 아직 하나님을 알지 못하고 정말 두려워하고 있고 정말 의지할 데 없는 그 친구들을 기억하면서 내 친구여 거기서 돌아오라 같이 찬양하시겠습니다. 내 친구여 거기서 돌아오라. 내 주의 넓은 품으로 우리 주님
찬양하시겠습니다. 주님, 주님 우리 넘치도록 채워주시옵소서. 우리에게 이미 많은 은혜를 주셨습니다. 주님 이 시간 더욱더 넘치는 은혜를 구합니다. 하나님, 주님으로부터 오는 은혜가 아니면 우리가 살 수 없습니다. 주님으로부터 오는 은혜가 없으면 정말 우리가 정말 생명을 가질 수 없고 더 풍성히 얻을 수 없습니다. 주님의 나라를 세우기 원하오니 하나님 아버지, 주님의 영으로, 주님의 마음으로 이 시간 우리를 채워주시옵소서. 이 시간 그래서 주님의 이름에 합당한 영광을 받아주시옵소서. 아멘. 우리 다 같이 어려운 일 당할 때 찬양하시겠습니다. 아멘이십니까? 무슨 일을 당해도 오직 우리가 의지할 분 하나님이십니다. 주님 완전하신 분이십니다. 우리 하늘에 계신 우리 아버지 되십니다. 우리 아버지께 천부여 의지 없어서 함께 찬양하시겠습니다. 천부여 의지 없어서 손 들고 옵니다. 주 나를 외면하시면 나어디서
전부터 계신 전부터 계신 주께서 영주를 죄인을 보혈로 구해 주시니 그 사랑 한없네. 내 죄를 씻기 위하여 피 흘려 주시니 곧 되게 하는 마음으로 주와 배웁니다. 이 시간 더욱더 주님 앞에 더욱더 한 걸음 더 나아가서 온전히 주님만 의지한다고 계속해서 목소리 높여서 찬양하시겠습니다. 나 예수 의지함으로 큰 권능 받아서 주 앞에 구한 모든 것 늘어겠습니다. 내 죄를 씻기 위하여 피 흘려 주시니 곧 되게 하는 마음으로 주와 배웁니다. 그렇습니다. 우리가 회개하는 마음으로 주님을 온전히 신뢰하는 마음으로 주님 앞에 나갈 때에 하나님께서 우리를 맞아주시고 반겨주시고 안아주십니다. 우리가 아버지 하나님께 아버지 사랑한다고 이 시간 고백하기 원합니다. 아버지 사랑합니다. 아버지 경배합니다. 아버지 채워주소서. 당신의 사랑으로 다시 한번 아버지 사랑합니다. 사랑합니다. 아버지 경배합니다. 아버지 채워주소서. 당신의 사랑으로. 아멘. 이 시간 그래서 우리 말씀 듣기 전에 함께 기도하기 원합니다. 아버지, 우리 잠잠하게 아버지 부르시면서 아버지 내가 이 자리에 있습니다. 온전히 주님의 사랑으로 채워주시고 이 시간 하나님 더 깊이 만나기를 원합니다. 주님 말씀으로 아버지의 뜻을 알려주시고 우리의 영이 온전히 아버지와 합하는 이 시간 되게 해달라고 우리 예배를 위해서 계속해서 간절하게 기도하시겠습니다. 아버지 사랑합니다. 아버지 이 시간 우리의 예배의 주인이 온전히 주님이심을 고백합니다. 하나님 우리가 우리의 마음을 우리의 귀를 엽니다. 아버지의 말씀 우리에게 들려주시옵소서. 하나님 우리 주의 기르시는 백성입니다. 하나님 아버지 이 시간 주님의 영광으로 한 사람 한 사람을 덮어주시옵소서. 예수님의 이름으로 기도합니다. 하나님 아버지, 우리의 삶 가운데 은혜 더하여 주시고 주님의 도우심 누리게 하신 것 감사합니다. 우리가 기쁘게 주님의
만지심과 인도하심을 경험케 하여 주시옵소서. 또한 이 시간 또 주님의 말씀을 듣습니다. 말씀 통하여 새 힘 얻게 하시고 주님의 능력으로 살아가는 우리 모두 될 수 있도록 축복하여 주시옵소서. 모든 말씀 거룩하신 예수님의 이름으로 기도드리옵나이다. 아멘.